కరెంటు లాపోండు ఇట్లా తెలీదు మించిపోయారు దాకా తెలీదు మించిపోయారు దాకా అవే రామ రామ రామమ్మను రామ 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 ఇలా గమ్మే రామ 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 కన్నుడికి కొయ్యి బాధ్యత రామ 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 అమ్మొచ్చి అమ్మ ఇట్లా పనిలే రామ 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 అయ్యో బాబా ये भी जोर टेढ़ी बात करता है ये वो और स्क्रीन सारी पहाड़ चोरी ముజాతే అవులు బల్లు ఉండదా బల్లు నేను తూచిపోయి కార్పుతవని రామ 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 ఆ కంజిక బరీటి కుల్లొచ్చియా అవు మించి బర్పులు ముడిపక్కలు చిట్టుకులు లేని తింటావా నెల్లటి కుల్వరా తింటుకులోడా బాబా రామ రామ పల్లె రామ రామ పల్లె రామ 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 పల్లె రామ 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 శ్రీ రామ పల్లె పు రామ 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 పల్లె అబ్బాయి పాత్రని పోయింది అల్ప పోయాడు అవును మగడు సాయితే ಅವಳಿಗೆ ಬೇರೆ ಬೋಂದಿಲ್ಲ ನಾನು ದಾಳು ಬಾಜಾಗ ಕೆರೆ ಹೋಗ್ತಿದ್ದೇನೆ ಬೆಂಗಳೂರಲ್ಲಿ ಕೆರೆ ಹೋಗ್ತೇನೆ ರಾಮ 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 ಅದೇ ಕಾಕ ಉಂಡು ಕಲ್ಲದ ಕನಕೋಪದೆ ಕಾ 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 ಅರೆ ಕವಿ ಕಾಕ ಉಂಡು ಕಲ್ಲದ ಕನಕೋಪುಜಿ ಕಾ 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 ಮಾಲೆ ಬೊಲಿಕೋಡು ಜೋ ಬಲೆ ಬಲದಾಯೆ ಬೊಲಿಪೂಂಡು ಫ್ಲಾಶ್ ಲೈಟ್ ಪಾಡಿಯೇ ಜೋರ್ ಜೋರ್ ಬರೋದು ಉಂಡಲ್ಲ ಅತ್ಯ ಮುಲೆಗೆ ದಾದೆ ಇತ್ತೆ ಪೋಡಿಯಲು ರಾಮ ರಾಮ ಗೊತ್ತಿದೆ ರಾಮ ಕೂಡ